ఆకుచాటున పిందెను చూస్తా, చోకు తోటలో పండును కుస్తా, నువ్వొస్తే కవిస్తా ముద్దుల ముంతమ్మో. ఒక పుత్తకే ఊపిరి పోస్తా, పక్క మెతకు పండు కొట్టిస్తా, ముదిస్తే ముగిస్తా మధ్యల మూతయ్యో. ఒలము పుకారులు షికారుగా రావము, ఎదలే ఎడెక్కిస్తే ఎట్టాబులమ్మో. ఒరయ్యో బజారులు మజాలకే రావయ్యో, పగలే వెక్కెక్కిస్తే తంటాలేవయ్యో. మిడ్డిల మీదున్న మిస్సమ్మ ఎస్ అంటే వడ్డీలతో పాటు లకి వస్తుంటే పొగరు చులకగా గరిపడచ్చు పటల్లో. రెడ్డు రెడ్డు బుగ్గే రెడ్డు సెగ్గే రెడ్డు సెక్సీ వైజెడ్డు చూసా. గుడ్డు గుడ్డు వెర్రి గుడ్డు ఒళ్ళు సెడ్డు సెట్టర్ బెడ్డు వేశా. హై తగదిం దన దన దరవులేవో, కలిసే చల్లకిగా పెదవులే ఓ ఓ